พอแล้วคือสลกามิธีบนมุยนะกามิธีบนมุยได้กามิธีได้ตรัสประเกณฑ์เพจเจ็บสังจำนวนประมุยรอยสามสปองนะครับพุทธกะวิชัยเอิงทวงแขนบัดบองนะไอ้คางมกเตี้ยนะสาวปีทั้งไงจะเต้อันนั้นคือบนในยังเต้าเทอร์ถึงออกนี่ให้ปัตตาปีนังเต้าแล้วเมียนบนมุยจะได้ป่ะบนมุยจะได้บนละหดอยู่ว่าบนละหดกุญจานังสบบบนนอลายปูออกกอนังสบบบนนอลายเงี้ยบนเงี้ยบนโยมโยมนังทั้งกัดทนกัดไออัดเต้มาเตอร์ปอแต่บนนี่คือบนทมนะปนะบนโปออกอตัวละมองบนโปออกอไหมยินยมนะบนโปออกอไหมจำรานโปยินยมเจ้าบนเราสมอ่านโปรแกรมบนมุ้ยจำรานโปจูนยินยมสตับถึงออกนี่ปอบนฉลองสะเพาทัวนามาสกาปรารถนาไตรสำหรับยุเวียปุตตะศาสนึกจำนวนมวยเมินกับบาลยังขยมถึงออกคณีจิกรมการเงินสมัยจัดระบบองค์การพุทธศาสนาดำใบการอบรมในการปุจิฮาวกัตถาโปออกอดึกนอมด้อยปฏิปิโคทำเมสนาหะเสียงไห้ฮาวเรฮุลบานสรสรูลคณีจีไอกระชันประรบพิธีบนฉลองเสียเผาโทในมาสกาประรัตนาไตรสำหรับยุเบียพุทธศาสนึกจำนวนหมื่นเมินกบาลสำหรับใจจูนเจตธรรมเตียนดอลพุทธบริษัทตูเตอร์ជាពិសេសសម្រាប់យុវៈពុទ្ធយុវៈសិស្សនិស្សិតទូទាំងប្រជាជាតិកម្ពុជានិងសម្រាប់ប្រើប្រាស់នៅក្នុងអង្គការពុទ្ធសាសនាដើម្បីការអប់រំនៅកម្ពុជាដែលមានកម្មវិធីចំនួន5គឺកម្មវិធីអប់រំយុវជនកម្មវិធីអប់រំទណ្ឌិតនៅពន្ធនាគារខេត្តបាត់ដំបងកម្មវិធីផ្សព្វផ្សាយបធរតាមវិទ្យុ 102.70 មីក្រូខេត្តបាត់ដំបងកម្មវិធីជួយជនក្រីក្រចាស់ជរាកម្មវិធីជួយកុមារកំព្រាកម្មវិធីនេះនឹងប្រពអាកម្មវិធីនេះអពិធីនេះនឹងមានការចូលរួមជាពិសេសរបស់ម្ចាស់ជំនួយពីពុទ្ធបរិស័ទដែលអញ្ជើញមកពីប្រទេសម៉ាឡេស៊ីដោយផ្ទាល់ផងដែរកម្មវិធីបុណ្យថ្ងៃ5កើតខែកដិកត្រូវនឹងថ្ងៃអង្គារទី24ខែកក្កដាឆ្នាំ2ពុទ្ធសករាជ2561គ្រិស្តសករាជ2017វេលាម៉ោង1ដល់ម៉ោង2រសៀលជួបជុំពុទ្ធបរិស័ទនឹងនិមន្តព្រះសង្ឃចម្រើនព្រះបរិត្តវណ្ណវិលៀមម៉ោង3រសៀលថេរៈដឹកការស្វាគមន៍និងផ្ដល់ឱវាទដល់ព្រះភិក្ខុធម្មសនាហសិង្ហៃនាយកបប្រតិបត្តិនៃអង្គការពុទ្ធសាសនាដើម្បីការអប់រំនៅកម្ពុជានិងមតិចាប់អារម្មណ៍របស់លោកអ៊ុងស៊ីយូប្រធានអង្គការយូដុំបាម៉ាជាម្ចាស់ជំនួយបោះពុំសិភៅ10,000ក្បាលនិងជាតំណាងពុទ្ធបរិស័ទមកពីប្រទេសម៉ាឡេស៊ីវិលៀមម៉ោង4រសៀលពិធីប្រគេននឹងចែកជូនសិភៅធម៌នមស្ការប្រតនត្រ័យសម្រាប់យុវពុទ្ធបរិស័ទដែលដល់ពុទ្ធបរិស័ទដែលនិមន្តនឹងអញ្ជើញចូលរួមអាស្រ័យហេតុនេះខ្ញុំប្រកាសណាយើងខ្ញុំទាំងអស់គ្នាសូមនិមន្តព្រះថេរានុថេរៈគ្រប់អញ្ជើញអេដាមលោកជំទាវអស់លោកលោកស្រីនិងនាងកញ្ញាពុទ្ធបរិស័ទនិងបងប្អូនជិតឆ្ងាយទាំងអស់ចូលរួមចាប់កុសលនិងអនុមោទនាបុណ្យតាមកម្លាំងសទ្ធាចិត្តរៀងៗខ្លួនបញ្ជាកម្មវិធីបុណ្យនេះប្រពៃធ្វើនៅពុទ្ធមណ្ឌលអប់រំរបស់អង្គការពុទ្ធសាសនាដើម្បីការអប់រំនៅកម្ពុជាស្ថិតនៅភូមិកំពង់សេមាសង្កាត់វត្តគោក្រុងនិងខេត្តបាត់ដំបងពូអញ្ចឹងគឺកម្មវិធីនេះគឺកម្មវិធីសម្រាប់ឆ្លងសិភៅញាតិញោមឃើញសិភៅទេបងនេះនេះអ្នកសិភៅដែលថ្មលើកនេះគឺសិភៅធរអ្នកមហាសកាប្ររតនត្រ័យសម្រាប់យុវពុទ្ធសាសនិកដែលនឹងត្រូវសិភៅនេះគឺថ្មភាពបានបកកប្រកាសចម្រើនពោញាតិញោមប្រមាណជាងកន្លះឆ្នាំហើយញាតិញោមកន្លះឆ្នាំហើយហើយពុទ្ធបរិស័ទខ្មែរយើងនឹងចូលរួមបានប្រមាណជា2ទៅ300ទេពោ2ប្រហែលជា3ប្រហែលជា300ក្បាលទេពោ300ដុល្លារនេះសភៅនឹងណាអញ្ញាតញោមពុទ្ធបរិស័ទនៅខ្មែរយើងដែលគាត់ចូលរួមពុទ្ធសភៅនេះបោះពុំក្នុង1ក្បាល1ដុល្លារហើយសភៅនេះបោះពុំរយៈពេល4លើកហើយលើកនេះគឺ4លើកហើយមួយលើកគឺបោះពុំ5000ក្បាលតែលើកនេះយើងបោះពុំ10000ក្បាលបងណាបោះពុំ10000ក្បាលដោយការឧបត្ថម្ភពីពុទ្ធបរិស័ទប្រទេសម៉ាឡេស៊ីអញ្ចឹងសភៅនេះហេតុអ្វីបានជាសភៅនេះមានសារៈសំខាន់ខ្លាំងម្ល៉េះហើយសារៈសំខាន់ត្រង់ណាញាតិញោមណាឥឡូវស្មាននិយាយពីសភៅនេះសភៅនេះគឺជាការនិពន្ធនិងរៀបរៀងឡើងដោយព្រះភិក្ខុសន្តិបាឡោភិក្ខុសំសរោនទីប្រឹក្សារបស់អង្គការពុទ្ធសាសនាដើម្បីការអប់រំនៅកម្ពុជាដែលព្រះអង្គបានខិតខំស្រាវជ្រាវដើម្បីរៀបរៀងឡើងជាពិសេសសម្រាប់
ยุเวะปุตตะศาสนกท่อในมาสการสำหรับยุเวะปุตตะศาสนกจังสืบเผามุกบาลนี่คือบางยังบอกปุ่มธรรมนาดมไหลหมดเดือนลาจังฉน้ำนี่โดยซานตายยังบานตุ่มเนี่ยตุ่มนงละอจิมุกปุตตะบอยสัตปฏิมาเลเซียกัดเมียนสถิตเจตลากัดจับอรอนนังสืบเผาในเมนเทนจังกัดบานจุ่มนุยนะจุ่มนุยบอกปุ่มสืบเผาเนี่ยระหดตัดดอยมวยเมินกบาลจังบักก็จับตั้งปีสิบเฮานี่บอกปุ่มมาดอลปีนี้ประหารจีเจียงวิโจปีเมินกับบาลให้ยันยมหน้ายังบอกเปย์โจใบใบใบเลิกให้องกาปูก็บอกใบเลิกใบเลิกต่างเลิกนี่ให้คางองครูซอมเซโรนลูกบอกมาเลิกจังวิโจบุญเลิกให้บัสรบเตอร์วิโจปีเมินกับบาลเจียงให้แฮตไว้บ้านจีสิบเฮานี่ตะกับบอกปุ่มเชิญเลิกเลยสาระสำคัญยันยมสิบเฮานี่คือสำหรับเนื้อเมินเนื้อการเตอร์คือปิงจัดนะคือเป็นจัดจองบ้านสิบเผานี่ครั้งนะจองบ้านเหม็นเต้นให้ไว้บันทมาถาจองบ้านโดยซาแต่สิบเผาหมุดกับบ้านเนี่ยเวียบ้านบังกอบตะดอยทอจิจรันได้ยืนกรุบเขี้ยอาจอ่านอาจโซดอาจเรียนบ้านตัวใบจีเนี่ยมันแจ๊บเพซาบาลีกันเอาไว้นะจีเนี่ยป่วยเนี่ยเรียบเรียงยวลอัมปีเนี่ยอ่านเนี่ยเรียบเรียงเนี่ยนิปวนนิยวลอัมปีเนี่ยอ่านยวลไหมมีเนธาบาร์ซันจิกขยมกันนะอดเจ็บไปซาบาลัยปนังแต่ขยมกันนะไออ่านบานได้บักขยมกันนะเจจังเฮ้ยบานจิโลกนั่งดะซิงบาลัยแกฮาวท้าซิงแกฮาวท้าเชียงนะเชียงบาลัยท่าอลาบาลัยจังเปียบาลัยเนี่ยโมจังโลตเซจิบเชียงรีนะจิบเชียงรีดะโมเนี่ยโนสอานกอบต่อมันเนี่ยโมตาสันจังอ่านเรียนจังมีเนธาเนี่ยได้มันเจ็บไปซาบาลัยก็ไออ่านจะเผาหนังบานได้นะสภาวนี่คือบ้านซับไซเยเปลบุญเลิกไอใบเลิกให้คือซับไซตูเตียงประเทศกัมพูชีโปอกอตลอตีนาคือตีนุคือเมียนสภาวนี่ยังสภาวนี่ยึดโยมปุตตะสัตว์กดจองบ้านชอนเหม็นเต้นโปกดจองบ้านชอนเหม็นเต้นโปยึดโยมคลาเตมอสูธรรมาแต่ในทางยึดโยมมาเชียร์ไซเดซาตายยังอัดตอนบ้านบอกปุ่มเตโดยซาตายยังอัดตอนเมียนจำนวนกรุบกรอนให้อัดตอนเมียนปัจจัยกรุบกรอนบอกมาร้อยปีร้อยบ้านยังบอกขาดตะลุยเตจังติดนะปอนจังให้กัดแตงแต่จำยันยมจำยันยมอ่ะจำตรำตะบานอ่ะเรานี่คือมีนกิจุยเฮยปุตบอสัตว์เอามาเลเซียปุตบอสัตว์มาเลเซียคือชื่อองกาเนี่ยองกาบอกดาวปะโลกไอ้กิจมลโลกลีสไอ้กิจนะปอแต่กัดบานจุยอปทอมเนี่ยมวยเมินกับบ้านเนี่ยปอจังมวยเมินกับบ้านยันยมนะมวยเมินดอลลาจังกิบานจุยอปทอมจังอ่ะเรานี่โจรงปมเฮยเห็นไหมโจรงปมเฮยเราจำแต่ไงตีมาเพย์บุญนั่งอ่ะมาเพย์บุญแค่ตุลานั่งชั่นนำปีปอนอับปมปีแค่ดับนี่มั้งแค่ตุลาแค่ดับมาเพย์บุญจังบัดซันจีเนียดโยมจองบานนะเนียดโยมจองบานสะเพาเนี่ยปวดบ่อสัตว์กานากลจักรปองเนียดโยมไอจองบานสะเพาไงตีมาเพย์บุญป้อมาเพย์บุญตุลาเนียดโยมเจอหมอโจรวมกรรมธิบุญฉลองสะเพามาเมินกบาลเนี่ยเราปวดเหมือนโดนโปอกอจ่ายฟรีโยมจ่ายฟรีสะเพานี่บ่อปุ่มแล้วเหมือนแม่นสำหรับลวดเลยโยมสำหรับจ่ายปวดตุบอริสัตนะสำหรับใจปุตตะบอสัตว์ชีพแท้คือสำดาวตะเลอจ้องใจตะเลอโอนโอนยุบวัยยุบจวนยุบเวนารีสักนิสัตคือจ้องอ้อยปุกวัดนั่งเจ๊บ่มีในท่ายังไอ้กันสะเพาหมากบาลนี่เต้นนะยังไอ้เทวจีอาจารย์คนไอ้มานะนอกประเทศไทยประเทศภูมิประเทศลาวประเทศใส่ลังกาไอ้กิ๊กไม่อาจารย์เต้ป่อกิ๊กกันสะเพาตามหมากบาลต้องกิ๊กเธอตาอาจารย์คนไอ้กิ๊กเวตาคนไอ้นั่งยังน่าไม่เด็กยังอาตมาจ้องเอาเงินโยมจังอะจ้องเอาเงินโยมกันสะเพามากระบาลนี่เต้าเงินโยมบักสะเพานี่ซะสดมกประซองมองเมียนเงินโยมนกน้องสะเพามากระบาลนี่เมียนครุบแบบยางมองเมียนต้องปิดทั่วเวสอบแบบยางน่ะมาสกาปรัตนาไตรเมียนบดเลิกตวงดะตวงเมียนยายจอมเต้าทอมาจ่าต่างอ้อคือนกคนนี้ต่างอ้อปูปูเนี่ยเรียบเรียงยวลปีเนี่ยอ่านจ้องดังฐานเนี่ยอ่านนึงโยกใหม่เนี่ยเนี่ยในจองบ้านหน่อยไหมน้องเมียนแต่ไปทอกับมาสก้าปรัตนาไทยเมียนแต่ไปทอกับมาโตปกมาได้เลิกจังหันเลิกไอจูนก็หยิบโยมกันแต่อ่านอันนี้เตานึงหยิบโยมไม่เถื่อเจียจ่าคนไอ้มันอาตมาเพียบกระโดดเงียดได้โยสเพลนี่เตานึงบากลางนึงอ้อยโอนโอนทาตามอ่ะอ้อขมาโตเมียได้ไปได้กี่ท่าไม่อ้อจูนจังหันเมียได้ไปได้กี่ท่าไม่บากควาวเมาไอเถื่อบานนะปู่นี่คือจีพอลจำนายในสเพลนี่ให้สเพลติบมวยที่คือสเพลนี่โตงี้สูดด่าตามครวนนะงี้สรุปดักตามคลุนหยิบโยมตัดดอลนะสรุปนะโยมดักตั้งนั่งกับบ๊อบลึบคือตัวปล่อยมองหยิบโยมตัดดอลนะดักปุ๊บตัวตามปล่อยมองให้อัดประบาดโยมทำไมท่านึงอัดเมียนซ้ำยำจะแล้วเนี่ยดูซ้ายหยิบโยมมันแจ๊บปล่อยกันหยิบโยมอ่านบานเนี่ยอ่านบานมองดูซ้ายเวียนเมียนเชียงรีนะแกหาวทา
เชียงรีจีอาซอลาตังอ่ะทายโยเซเนเซนาวจีเซโยเซเนเซนาวจีภาษาลาตังจีอาซอสมรายขมายเยอะยังยืดโยมอ่านอ่านมายืดโยมมันจะมาเจ็บอะไรกับบ้านนั่นไงปู่จีไปแซกคือยุบไว้บ่อยเยอะมากเราสำคัญคือยุบไว้จังอ้อยปู่เกย์นึงพลาดโดปีเอริยาบดในการมันเออเปอร์จมพัวเอาไว้เด็กเกย์มีนเฮจีไปแซกคือศึกษาจะเลยปฎิบัติชนะจะเลยประพฤติศาสนาเอาเกงเงี้ยหมกันนี่เว้ยปู่นั่นไงปู่มันแมนเท้าแต่ยืดโยมจ้าจ้าได้ยืดโยมจ้าจ้าคลานังก็เจ๊ทอเจ๊ไอ้ก็เต้าวัดรองไงการตัดเธอใส่เทียดนี่สำคัญยึงสำเต้าแต่เลอะยุบไว้กิธาทอนามาสกาปรัตนตรัยสำหรับยุเวะพุทธศาสนาอยู่เวก็อยู่ไว้อยู่ไปจนอยู่เวนารีแต่จ้าจ้าก็กระจองบานจึงเขมงจะเตี้ยนะปู่คอลมาทมาซัวซัวไอ้ก้นลงมาจ้าสะเพอบอกปมบานให้เนื้อบอกปมบานให้เนื้อปู่แล้วบอกปมบานให้แล้วบอกปมบานให้จังเอาแต่ไงฉลองไอ้ยันยงกัดไงนะปู่ไงตีมาพายบุญแค่ตุลาจมาพายบุญแค่ตุลาจนำปีปอนดับปรำปีขังบกในซอยมาแค่เจ็ดปู่สารมาแค่จะให้ทมาเอาเก็บบอกปมใบปนกมาสำหรับการวิธีไทยนั่งนั่งบัญญัติโยมเอาใบปนเนี่ยคือบานมันเอามือกบาลมองให้อัดเมนเอาจานได้ปะเอาจานสะเพานั่งคือยังกลมร้องมูชน้ำนั่งมวยเมินกบาลนะมูชน้ำนู่นมวยเมินกบาลจังยันโยมมันเนี่ยบานได้มากบาลมันเนี่ยบานได้มากบาลเต้ปลุกหัวเจี๊ยสายยันโยมให้มันเมนสำหรับยกลุยยกกะไอ้ตานะยันโยมนะสะเพานี่คือเก็บบอกปมนั่งสำหรับล้างเจตธรรมเตียนสำหรับปุตตบริษัทโจรวมเจตธรรมเตียนนั่นคือยินยมใจฟรีฟรีมองเอาแต่ยินยมเจอมองคือบานฟรีฟรีแต่บางยินยมเมสเทียเจตลาไอ้ทั้งคุณกันนาจอมประเกณฑ์จังไอ้ยันนั่นก็แต่ตัวเตอร์โป้ยังบานชีประโยชน์เซ็นที่กับปันแต่ยินยมปุตตบริษัทมันเมียนปัจจัยมันเมียนไอ้เอาแต่บานมาโจรวมคือบานสภาวะยินยมปุตตบริษัทบันบองบวชไทยนั่งอัตมาเตรียมใบปวนกบาลมองใบปวนกบาลนั่นสำหรับใจยินยมมองยินโยมเจอมาบานมองให้ยินโยมนานเอาชงายไอ้มันดังเต้ปอมันดังเต้ปอชงายไอ้มันดังแต่พญาไม่เต้ปัวเลยมากระบาเลยพญาลานเต้าทำไมบานพญาแต่เชียร์สายยินโยมพ่อปอยังกับปันใต้สำเคิมทำยินโยมปุตตบริษัทประกาศนาคุณมาจ่ายอยู่บุญชนอยู่บุญนรีแต่ตันตึงรองจำสับเผาทอนมาสกาประตนาตรัยสำหรับอยู่เวียปุตสาสันดักเนี่ยปันใต้ชนามนี่เลงปอตันยังใช่ไหมชนามนี่เลงปอเรียงปอกระหอมวิมันกระหอมเนี่ยเวลาทาเรียงห้องสปาร์ตนะปอเรียงห้องสปาร์ตมันติดนะปอชนามนี่ให้ชนามกร้อยภายจึงยังปอเซนเตียสชนามนี่ยังโยปอนี่ปอมือเต้าได้เล็กโถได้ปนไฮสแอนอาชีพิเศษคืออาชีการจับอารมณ์โดยธรรมบานจำบานปอยันยงทาสะเพอกันนะใบยังเรียบเรียงล้างใบเจี๊ยบยาวดอลซาถึงจวนจะเรียนอุจจวนตั้งอ๋อหากตายแต่ปรารถนาให้ปู่โดยมาแหดไว้บานเจสเพอมากระบาลนี้บอกปุ่มจะเรียงรอชน้ำบอกปุ่มให้บอกปุ่มติดก็โดยซาตันเนตดมเราการะบอสเพอนิ่งวิจารณ์มันอูเต้ปู่โดยซาตันเนตเรียบเรียงเนี่ยนี่ปวนนั่งยุ่นลองปีอารมณ์ระบอเนี่ยอ่านเนี่ยจ่องบานอ่านให้จ่องบานติดนะอ่านให้อ่านคุณไอ้ให้บานคุณไอ้ให้จ้องอ่อยโกนนึงบานติดจ้องอ่อยเจ้านึงบานสะเพานึงติดนั่นน่ะทําไมใหญ่จ้อมน่ะทําไมแม่นท่าเด้ปู่สะเพานี่แต่ท่าทางจังนานาก็จ้องบานได้ซะอ้ายมีมีประโยชน์ច្រើនពួកក្នុងនាមយើងជាអ្នកកាន់ពុទ្ធសាសនាក្នុងនាមយើងជាអ្នកកាន់ពុទ្ធសាសនាក៏យើងប្រថាយញោមក៏យើងប្រថាយមិនថាយើងបានសะเพานี่ទៅយើងទៅវត្តទៅវាអីអ្នកខ្លះអត់ចេះសូត្រធម៌នឹងអង្គុយស្ដាប់នឹងមន្តមហោអីអូបានសะเพานี่បើកសะเพาខ្វោកសូត្រធម៌ឧត្តមចម្បានយើងខ្ញុំថឹងថាយើងកាន់សភៅមកក្បាលនេះដូចជាយើងមានអាចារ្យនៅក្នុងដៃអញ្ចឹងយើងកាន់អាចារ្យនៅក្នុងដៃអញ្ចឹងញាតិញោមមិនជឿញាតិញោមចាំអញ្ជើញមកបានសភៅនេះញាតិញោមបើកទៅបើមិនពេញចិត្តថ្មឲ្យថាថ្មពេញចិត្តមកញាតិញោមមានតាំងពីធរនមស្ការហើយមានតាំងពីបល័យវេសម្រាយមានអីទាំងអស់ហើយមាននិយាយចំទៅធរកម្មាទោសពុកម៉ែអីមានលើកបាយលើកត្រៃលើកអីជូនពុកម្ដាយអីអីសុំទោសសពបែបយ៉ាងបងណាបងមានតាំងអូញាតិញោមហើយណាបងមានសពបែបយ៉ាងហើយលោកមានបញ្យលហើយជាពិសេសទៀតគឺប្រាប់ពីរបៀបនៃការរៀបចំពិធីញាតិញោមយល់អត់បងរៀបចំពិធីញាតិញោមយល់អត់មានថាយកពិធីមិនមានថាអូឥឡូវខ្ញុំកណាចង់អនិមន្តប្រសងមកសូត្រមន្តអញ្ចឹងតើប្រសងមកសូត្រមន្តនឹងខ្ញុំកណាទៅធ្វើស្អីខ្លះខ្ញុំកណាត្រូវដាក់ស្អីខ្លះញាតិញោមមកបើខ្វាច់មកណែពិធីបន់ខ្ញុំកណាត្រូវធ្វើអីទី1គឺរោអីរោអីហើយត្រូវសមាទានសិលអីលោកប្រាប់តាមលំដាប់ណោយទៀតហើយញាតិញោមប្រាប់តាមលំដាប់ណោយទៀតអូយញាតិញោមអាយមិនងាយទេណាបងហើយវេចង្ហាន់មុនដំបូងទៅធ្វើម៉េចនមស្ការសមាទានសិលដូចទៀន3ដើមហើយអូសោតធរនមោតស័កសង្ឃោអីអូច្រើនណាបងអញ្ចឹងវាពិសេសណា
วิปิเซไฮสเผานี่มันเมียนบอกปุ่มลวดเลือดตีปซาเตียนโยมัยอันเจียสายโยมนะอันเมียนบอกปุ่มลวดเลือดตีปซาเตเมียนแต่ในขนมรงปุ่มได้บอกปุ่มดอยองการพุทธศาสนาดำใบกาอบรมในกัมพูชีบุบิจิลายสันระบบปูออกจังปูออกบอกปุ่มนี่คือสำหรับจะทอมาเตียนมันเมียนปูออกบอกปุ่มสำหรับลวดเตจังอยู่นั่นนะเป็นลวดเตสเผาในดีไซน์แล้วก็คือตุ่มรำนังดีไซน์จังจะประปันในดับใบจัดการเตี้ยตีนดับใบจะเอาเงินโยมบานจวลบานดังเนี้ยมันงี้จังเงินโยมนะสเผามากระมาลมากระมาลแต่ทั่วจังปีโปอกอเตอร์มันเป็นลุ่มลุ่มมันเป็นลอยลอยจะทะลุเต้งาสเผาจะเซมากระมาลเงินโยมอ่ะดีไซน์จังกันละแข่นะกุยมาแข่ปีแข่กุยเรียบจอมันทั่วมิดดับใบเอาสเผาหนึ่งเว็บบ้านตะเชี่ยไปย้อยแต่ยังบอกปมจังเต้าหายนึงอ่ะกระราวีรถนั่งเปลืองปิดนิดนะปิดนิดจบปิดนิดล้างซับแบบยางให้เมื่อซับแบบยางมั่งถ้าวิบบ้านไปย้อยใส่คละโดยสะเพาเสพโออกอยังแล้วยี่ปีสะเพาเสพโปออกอชั่งน้ำนิดตระบอกปมปีเมินกระบาดเด็ดแล้วกับปงแต่จับดำแกสำรูลบันเทมเตี้ยในทะเลคละให้หนึ่งจับดำโจรงปุ่มในขนมไข่ปมบุญเนี่ยไปให้จากขนมไข่ดับหนึ่งตระโจรงปุ่มหายจังปีเมินกับบาดแผลนะสภาวะเสพโปอกอนะยินยอมมันเคยนะหมกตัวหนังเป็นนี่นะโปอกอบอกปมสภาวะเสพจิตดับเมินกับบาดเลยมุชนามปีเมินมุชนามปีเมินจิตยังเวโจปรามชนามให้จังเวจิตโจหนังปีเมินกับบาดเลยสภาวะได้บอกปมโดยโปอกอไอสภาวะโปอกอเตียนสำหรับอยู่ไว้สำหรับโอนโอนสันสันซะได้ใจเต้าคือโอนโอนจองบานนะโปรดิสไซมันเมนสะเพาตะเซได้บอกปุ่มเต้าเฮยนั่งเติมเด็ดการเซได้เวียนทอเราคนนั่งเวียนประกอบอันตันในดูคลำซาเราคนนองสะเพานึงเทียดจังไงบ้านจะโปรอกบอกปุ่มเอาไว้เต้าทั่วเอาไว้เต้าเมนการปรองประหยัดไอ้ดำใบอ้อยโอนโอนดำใบอ้อยจันเนียนจวนดำใบอ้อยเนี่ยถึงออกคนนี้นั่งย้อนนะโปรอย่างน้ำไม่ดูสะเพานิ่งจังท่ามันอวดสะเพานี่เต้โปรสะเพานิ่งมันอวดเต้ปนธาอ๋อกรุ๊ปคนนี้ยันยมบานสะเพานี่ตัวอ่านยันยมมือสะเพานี่ให้ยันยมยวลคนอายยัยดูธรรมธาดูธรรมนี่ยัยเจ้าเนี่ยยัยเล่าธาสะเพานี่เนี่ยสนาวจิ้วเนี่ยรีบเรียงยวลปีอารมณ์รบบ่เนี่ยอ่านยวลปีอารมณ์รบบ่เนี่ยจองบานต้นเนี่ยจองบานนั่นเป็นอย่างไรเนี่ยจองบานนั่นจองบานนั่นไหมก็จองบานแจ้งแจ้งลูกยวลละพอลูกศึกษาเจ้าจะได้ให้ลูกยัวเลยจังยืนเนี่ยอ่านเวทเราชัดยืนให้ดูอาธรรมะเนี่ยอาธรรมะก่อนตะเคยเนี่ยอาธรรมะยัวล้อสะเพานี่ล้อนะมีสาระสำคัญนะจังมันจะประซองนะพระองค์ครูนั่งลูกคำสวัสดิ์นำใบรกลุ่นเนอนะพวกรกอุปถัมมันเมนสู้ที่ยินโยมไม่มวยเมินเดือดละมวยกบาลมวยเดือดละบุตรบอสัตยืนธรรมะมันนิทาได้ทำไมประกอบประกาศยึดโยมไอ้เตียงประมาณบานประมาณภายจะใบโรยกบาลมันโดนใบโรยกบาลพ่อโยมใบโรยล้านึงนะโปมุกบ้านนะโปบ้านแต่ใบรอยล้าที่ขมายเยอะนะแต่บัสันจอดบ้านเกคางกราวที่ยนโยมาเยอะมันตั้งแต่เจงไงนาที่เจงบ้านอัตมาจะตัดทาปุดมอสัตขมายเยอะไปคลาเตอร์กดตังกดตังนะสัตย์ที่กดมันเตือนเมียนนะนะมันเตือนเจ้าเชียร์ที่โปกดจุนกาเตอร์กดเจ้าเชียร์แต่ตะลือพนายเซนเตอร์กาสางซองกาไอเตอร์อันนั้นก็เจริญทลาเตอร์แต่บางครั้งไอ้สภาวะไอ้ก็มันเศร้าเต้เปล่านะเต้าเต้ปันเต้เกย์คางกราบเต้นะปุตตบอยสัตเกย์นะเกย์ช่วยยวนละเกย์เฮียนจุยยืงเกย์เฮียนอุปถัมยืงนะตัวเบย์จะเกย์อ่านสภาวะนึงเวียนมันดังแต่สภาวะนึงแบบนั้นกับเป็ดแม่นก็ปันเต้เกย์ยวนปีอารมณ์บ่อยยืงเกย์ท่าสภาวะได้บอกปมเต้าเฮยนี่นะเวียนเมียนไปย้อยดอสังกุมจิตบ่อยยืงดอศาสนาบ่อยยืงขนมเนียมกินในการประพุทธศาสนาดูเขียนได้กับปัญแตกิยุลปิธาแต่พุทธบอสัตมาเยอะเนี่ยจองบานสะเพาในแบบนั้นให้กัดเสนอยาท่าบอกเราชนะมั้ยเนี่ยมาชนะมาเมินกับบ้านมาชนะมาเมินกับบ้านอัตมาสาธุสาธุจองอ่อยบานจังจองอ่อยพุทธบอสัตขมายเยอะเนี่ยสามกินจังได้นะไงปอมันเนี่ยห้าสิบดอลลาร์มาร้อยดอลลาร์มาครุภัยยมปออัตเทปอตังนาปอตังนาปอเถื่อบนเถื่อเตียนไอ้เสาเมียนเต้แต่บะโจลคลับไซส์ราไอ้นออราโอเคไอเคทีวีไอคาสิโนไอ้นั่งอ่ะโอ้ปออัศนายเต้ลุยปอมหาเศรษฐีสลบขมายนั่งมันจะติดนะปอพันธ์ได้มันเต้ปอหรือเมียนไปยาวใจมันเสาเต้ปอก็แต่เมียนท่ากัดอัดไปยาวใจกัดเมียนไปยาวสำหรับทุนกัดนะมันจะกัดเถื่อนพันธ์ได้สำอัดไปยาวสำหรับเยอะเหมือนปออย่างน่าไม่ดูเครื่องยังปอจังอาตมาจำรันปอทาเสพเฮานี่นั่งเต้าบอกปมฉลองในทุกไงที่มาภัยบุญโตลานะมาภัยบุญโตลาตอนนั้นทุกไงปรามเกิดนะใครกระดักทุกไงปรามเกิดใครกระดักทุกไงกี้ที่มาภัยบุญใครโตลาชั่งปีปอนด์ปั๊มปีขางมุกเตี้ยนี่สารพายเชี่ยมือใครเตี้ยนยันยมา
สอมคาจะเตงจังให้ทมาเตรียมใบปวนกบาลสำหรับยิ่งโยมบัตบองนะใบปวนกบาลสำหรับยิ่งโยมได้อันเชิญโจรวมขนมถุงไงหนึ่งนะปันแต่มุนเนี่ยบานนำมากบาลได้ปออัดบานปีกบาลได้นะยิ่งโยมเจสายยิ่งโยมพองยิ่งโยมเมามันเนี่ยไอ้บานนำมากบาลได้อัดแมนโยพญาโยไอเดเจสายยิ่งโยมซาแต่ยังบอกนี่คือยังตุ่มเราแต่เลอมูชนำนะตุ่มเราแต่เลอมูชนำเฮ้ยชีพิเศษคือยังจังปะดอสำคัญต่อเลอยุเวยยุวิจวนโอนโอนนิสัตสักษาหนุสะนะดำไปเอ่ยปุ่เกนังบานอยู่ตัวสักษาเรียนสดนะนะโอนโอนคลาบานสะเพานี่เต้าอ่านนะปออยู่ตัวอ่านอยู่ตัวสักษาเรียนสดนะออยสะเพานิ่งบัตรสะเพานี่บอกปมมวยดำไล่แต่มวยเดลาก็เป็นปันแต่อันตันในสระสำคัญในสะเพานี่วิมีนคลำซาครั้งนะวิมีนคลำซาครั้งนะสำหรับยืนกรุบขณีได้ยืนกรุบขณีนั่งกลัวยกจัดตกด่านะปอกลัวแต่ยกจัดตกด่าไอ้ศักษาเรียนสดกมอ้อยมันจะได้กี่คอมอุปถัมภ์มาคืออ่อนคือมันสบายจัดกมอ้อยเนี่ยได้คอมสาวจิ๋วคอมดำใบริบเรียงหนึ่งโลกมันสบายจัดปู่ยังทั่วไม่คือจังอ้อยสังคมขมายังอ้อยคลาดสังคมมวยได้เมียนทอจราญแจทอจราญก็ไม่อ้อยสังคมนิ่งคลาดใจสังคมเมียนแต่เกลือสวรรค์นู้นปู่จังยังตึงออกเนี่ยขางโปอกอของอังกาพุทธศาสนาดำใบการรวมการปจีคอมนั่นยังว่าคอมทั่วอย่างไม่ทั่วอย่างน่าดำใบออยสังคมบ่อยเยอะนึงเมียนสกุลมรมเนียสลายคณีจีบิเซคือยังแจจุยคณีนะแจจุยคณีอย่างน่าอย่างไอ้พวกจังออยเยอะนึงบานกายปลายปีกาไอ้ยังโคเข่าคำคาคึงเข่าไอ้กับสำลับคณีไอ้เมืองเงียคณีจะดำนั่งออยเยอะสลายคณีวิ่งว่านะออยยังยกทอมาดักน้องคลุ้นใจสะเพานึงเต้าคือใจอย่างเงี้ยใจสะเพานึงเต้าคือใจจังออยเยอะยึดศึกษาเรียนสดบานยัวบานไอ้นึงคุณน้องนึงทมาได้ทมาท้ายังยึดโยมทมาเติมแต่การในเย่ได้กับปันแต่อธมาในเย่ปะปันเนี่ยวิ่งเหมือนบานสมาในยึดโยมบานสะเพาเรียนต่ออ่านอยู่ต่อเรียนแต่อันนึงคุณน้องอันนึงจังในเย่ในคุณน้องในแต่ยึดโยมนึงจีเนี้ยได้ปรารถนาดำใบศึกษาเรียนสดปีท้อปีท้อนะจังแจดังปีปะท้อจังยัวปีปะท้อไออันนั้นอาตมาในเย่ขนมในนี่คือสำดาวแต่เลิศเนี่ยได้จองศึกษาเรียนสดจองบานสะเพาได้ยุติเรียนแต่สำหรับเนี่ยได้เกมันปรารถนาเกมปรารถนาแต่การสบายฮือฮาใส่สาระบายไอเจ็ดดำอันนั้นอาตมาบันในเย่ได้ปัวเกทัดนกน้องหล่อนนักการเซนไปยังแต่บางยังได้เมียนจัดปรารถนาได้จองบานจองจะศึกษาในทศอาตมาในท่าอาตมาขนมเดียมอัตมาคุณไอ้ตัวจีเนียจีเนียได้เราจัดใจเรียบจอมขนมกาบปุ่มไอ้จะดำนั่งต้องอังกูจีเนียนี่เรียบเรียงไอ้จะดำนั่งคือยวนลำปีสะเพานี่แต่สะเพานี่มีประโยชน์แต่สำหรับสังคมจีนบ่อยเยอะจีพิเศษสำหรับยูบวยบ่อยเยอะยูบวยบ่อยเยอะได้เตรียมตีอ่อยกดนั่งได้กดนั่งเตรียมตีถักกดนั่งเตาคาดำใบโยตศักษาเดือดสดก็มนาพอคำถามสับไงนี่ปู่ยืนอย่างนาก็ยืนขนมในยืนจีเนียการประพุทธศาสนาก็ยืนเตาแต่แจ๊ดได้ปู่ก็ไม่ตาวัดตาวาไอ้เกศโทเกลไอ้เนี่ยกุยเธอหมกในปลื้มโดยโลกกทอยังไงนะโดยโลกกทอยังไงยังมันขมาได้ปะยังขมาได้ปันใต้ยังกดดังทุนยังท่ายังปันดังได้ยังอาจจะทอแต่ไปยังบานสะเพาดินตักบักสะเพาดันหนึ่งหมกต้องโซดปล่อยอาจารย์โซทอนะก็ยังใจได้ตบบ่าใส่เงินโยมาเอติปิโสภิกขุวิอรหังสัมมาสัมพุทโธยังไม่ในเอติปิโสภิกขุวิอรหังสัมมาสัมพุทโธโดยแต่ขณีได้โลกสเซจิเลกนะสมรายนะเชียงรีสมรายนะวิมีนบัลเลยปีเลอให้วิมีนสมรายปีกรอบนะฮะสิงห์อังเล็กฮาสิงนะฮะสำรายบ่อยเยอะอันนี้วิ่งงี้สู้นะพ่อวิ่งงี้สู้ยินยมปวดบ่อสัตว์จะงี้สู้นะยินยมอายยกต่อเมลอายยกต่อเรียนโสดไอ้มันปีบาเต้พ่อมันปีบาเต้อาตมาเย็นนึงเมนอาตมาท่าเมนอาตมาท่าโอ้จะอุดอุดกับปัญไตจิกาปิดนะพ่อบ่มันสะเพานี่บ่มันสะเพานี่มันละอสะเพานี่มันละใบสะเพานี่มันกาจองบานความโตปีปวดบ่อสัตว์เต้ก็มันบ่ปุ่มเตี้ยได้นี่ยังก็มันบอกปมได้จังสะเพานี่บอกปมเลิกตีใบให้นักน้ององการพุทธศาสนาดำใบการรวมการปุจิไอ้บุญเลิกต่างองครูสามสิบลูกบอกปมดำผ่องได้จังวิจูบใบเลิกให้บักเกิดเท้าเวียโจปีเมินกบาลเชียงไฮต้องเลิกนี่มาเมินกบาลเพราะวิจูปีเมินกบาลแล้วจังจะเราหน้าเหมือนแม่นั่นนะบกตะกาบอกปมเป็นขนมมือกบาลมือเดือดละวิออปีเมินเดือดละให้ไอ้เหมือนแม่เจ็บประแต่ติดตุยยังงีโรคเต้นะปีบาทนะโดยธรรมะจำรันพญายมต้องท่าธรรมะจะตามปอกวองเรื่องไงเรื่องเมาพองไงประกบประกาศญายมพองบานประมาณใบโรยกบาลนั่งญายมหน้า
บยเลยกับบ้านนะอาชีพเป็นแสงก็ยืนโยมในกัดโจสถีนะน่าโปอ่ะแล้วสมรันโปยืนโยมได้บ้านโจรวมอุปธรรมอ่ะโจรวมอุปธรรมโปอกอุปธรรมสุภาวนี่นะบอกปมก่อนมุนอ่ะแล้วบอกปมใจง่ายอ่ะแล้วยืนโยมเจยมั้งไงตีมาไพ่บุญแค่ตัวละอ่ะแล้วเจยมาทางการเมธีบนโปอกอนั่งปรับเทวนู่นู่ปงเสมาโยมปุ่นตัวลองการโปอกอนะได้ยืนโยมแต่ตาเต้าโปเทวบนประมาณจะปีใบเลิกให้ยืนโยมพายเจ็ดสกอลกระให้ยืนโยมอัดบ้องอ่ะเราคางกับปวงเสมาพัดขนมภูมิกับปวงเสมาสังกัดบัดโก๊กกรงแคบบัดบองเพลาปนเทนีกี้นะเพลาปนเทนีกี้นั่งกันไล่โยมลวกก๋วยเตี๋ยวฉันนะโยมเราคางปนนนั่งไปจะสกอแล้วการจงอ่ะอะไรการจงนะตอนนั้นเคยพลาไอ้อะไรหัวก๋วยเตี๋ยวเท่าไหร่จะห้าสิบแมนนั่งเคยอ่ะพ่อเคยพลาองกาโปอกอเคยพลาปุ่นดวลองกาโปอกอให้จังยังทุกการไปที่นั่นยังไงไงนั่งคือมาเตรียมใบปนกับมาสำหรับใจจุนโยมเดินเจอตัวแบบบ้านใบปนเนี่ยคือใบปนกับบ้านนี่คือรูปแบบมอมปอนะรูปแบบมอมจังจำรานโปไอ้ปะปนเนี่ยไอ้สังคมท่าเงียบโยมเนี่ยบ้านจุยอุปธรรมสะเพอมือกบาลกระไดปีกบาลกระไดใบกบาลกระไดบุญกบาลกระไดนึงดับกบาลกระไดนึงก็ไงนึงก่อนเจอตัวต่างออกเนี่ยนะปอเจอตัวต่างออกเนี่ยตัวไอ้บ้านสะเพอนึงโยมมาสักซาเรียนโซดโกนเจ้าไอ้จังบ้านไอ้ตัวจมูกตัวปอบ้านให้บ้านแต่มาเนี่ยมากบาลนะอันเมียนไอ้ไปจับไอ้จันเด้ปอเชื่อสายเงียบโยมพองซาแต่สะเพอนี่คือยังกำรงบ่อยยังคือยังเต้ากาบปมนั่นคือสำหรับเปย์มชนำไอ้ยังจังอ้อยสะเพอนี่สายตูเต้าปิงปฏิคมาบ่อยยังตามเดี๋ยวไอ้ทัวร์ตัวบ้านนำใบอ้อยเชี่ยไปยาวปอนำใบบ้านเชี่ยเชี่ยไปยาวสำหรับสังคมจิตให้ปฏิจิตยังถึงมูลพองได้ปอแล้วนี่คือกรรมที่บางยังก่อจิตดาวไปเวรีหายให้สมจารันโปให้ประเจียนโยมสาจิตทำไมเตี้ยกรรมวิธีบางยังกายปิดดำมาเพียบจารันโปยโยมเตี้ยโตตัวนั่งกรรมวิธีบนประเกณเพศเจสมรภสังประมวยรอยสามสปองได้กำปองแต่ศึกษาเรียนสดดอกนองปุตตะวิชัยไหลเอิงทวงแคดบัดดำบองให้ขนองกาในการประเกณเพศเจนี่คือน้องการในการประลองชมเมตีมวยบอบประซองได้เรากระโปรงตัวศึกษาเรียนสดจังอันนั้นทั้งไงตีมาเผยปรามคันสายนั่นอย่างนี้นะทั้งไงตีมาเผยปรามคันสายนี่คือยังประกันเพจเจ็บประซองประมวยรอยสามสปองนักน้องปฏิกับเฉลยองทุกนาวิเลียมมองปีปันตายังจุบจุ่มคะแนนมองมวยอยู่นะจุบจุ่มคะแนนมองมวยนักน้องปฏิเวนวัดโปวิลยังประกันหนึ่งออกนี่ไอ้บัสนบัญญัติโยมปุตบาสัตเมษที่จะทลายจังโชรวมอุปธรรมเพจเจไออุปธรรมถ้าเป็นการสำหรับชิวเพจเจไออย่างนั้นก็อาจจะเจอหมอกตีสนาการบ่องการปุตศาสนาดำไปการอารมณ์การปุจิหรือก็สถานีจุดสมเด็จปทโธแค่บัตรบ้องนาวคางบวงสารเลอประมาณเจ็ดปีหรือแม้แต่พอภูมิกรรมกรนั้นสารเลอนั้นก็ยิ่งยมเจอหมอกตลอดกับบ้านหรือก็ยิ่งยมน้อยง่ายแต่เมื่อสถิติจัดการจองโจรวมไออุปธรรมเพจไอจำกันนามบ่องมันดอลไรไอเวจเวียงเจียมันนี่จะตรูไอจัดน้ำก็ไอเตะตรงบ้างตามมาเยอะเลยตูซับบอกองการปุตสสนาดำไปการรวมการปัจจุบันเลยโซนดับปรำปีสายสับบุญหกสับปีหกสับใบหนึ่งเลยโซนดับปีมาภัยประมุ่ยเก้าสับบุญแปดสับบุญนั่นคือกรมการเงินบ่อยเยอะหนึ่งจัดใจฮะติดตามหนึ่งให้สำหรับกรรมวิธีในทางตีมาภัยประมไอเปรียกก็ดอลให้ให้จองคล้อยก็สมสรบมาเว้นนู่ประกันบนก็สอนจมพัวประกันนาคนจากกรุ๊ปองยินยมโปรไซต์ถึงออกเนียชิปไซก็ยินยมนักโปรตามนานตัวสนานเลยอันตรายบันไดสังคมจะดามนักสมัยสัมประกอบจุดปฏิเสธนั่งปุตตะโปตั้งหลายบุญประกาศคืออายุวันนะสักขะเป็นและกำไปเคร่งเกลียดพิการมาวิธีคลำซาปะทอได้เมื่อสมัยดับชมการพิเศษบิโครันสรุนสมกลับตามมาสการเรียนในจำรานโปรเลียสมอบกุลออกกุล